మై డియర్ నక్షు డార్లింగ్, ఈ ఆనంద సమయంలో ఓ డాన్స్ వేసుకో. డాన్సా? మ్యూజిక్ అవి నేనున్నాను కదా బంగారం. గజాల స్టార్ట్ మ్యూజిక్. ఏయ్ నక్షత్ర, ఏమైంది? తకిడతా 2-4. ఇక్కడ వస్తున్న రాగం ఏంటి, నువ్వు చేసే డాన్స్ ఏంటి? తకిడతా 2-4. శృతి తప్పుతున్నావు. మీరు ఇలా మధ్య మధ్యలో పాట మారిస్తే శృతే కాదు, నా గతే తప్పేలా ఉన్నాను. ఏంటి నా మీద విసుక్కుంటున్నావా? అది లేదండి, విసుక్కోవట్లేదు, మామూలుగానే చెప్తున్నా. ప్రేమగా ఏంటండి అలా చూస్తున్నారు? చూపు కూడా ఒక భాష ఉంటుంది. నేను ఎలా చూస్తున్నానో నా చూపు నీకు చెప్పట్లేదా? చెప్తుందండి. రొమాంటిక్ గా చూస్తున్నారు. అర్థమయ్యాక కూడా మళ్ళీ ఆ ప్రశ్న ఏంటి? కాళ్ళు ఒత్తిని చాలే గాని రా వచ్చి ముద్దు పెట్టు. ఏంటి ఇది? చిన్నపిల్లాడికి చాక్లెట్లు పెడుతున్నట్టు చప్పగా ఈ ముద్దులేంటే? ముద్దంటే ఎలా ఉండాలి? వెచ్చగా ఉండాలి. నా మనసును వేడెక్కించాలంటే లిప్ టు లిప్ పెట్టాల్సిందే. నాకు సిగ్గేస్తుంది బాబు. ఓ సిగ్గుని చిదిమేయాలంటే చీకటిని ఆధారంగా చేసుకోవాలి. లైట్స్ ఆఫ్. ఇప్పుడు ముద్దు పెట్టు, నేను అడిగిన ముద్దు. పగలొచ్చినప్పుడే ఏం జరిగిందో చూసావు కదా. ఇప్పుడు మనిద్దరిని ఎవరైనా చూస్తే మా అత్తయ్య చంపేస్తుంది శివ. చంపేస్తే చంపేని బిందు. కలిసి బ్రతికే అవకాశం లేనప్పుడు నీకోసం చచ్చిపోయానన్న సంతృప్తి అయినా మిగులుతుంది. అయినా ఇప్పుడే మాటలన్నీ ఎందుకు? నేను భయస్తురాల్ని కదా. భయపడే వారికి ప్రేమించే అర్హత ఉండదు.
మరి నువ్వు మహా ధైర్యవంతుడివి కదా, అందుకే నన్ను మాత్రమే కాకుండా ఆ పోరిని కూడా ప్రేమిస్తున్నావు. ఏం మాట్లాడుతున్నావు బిందు? నేను పూరిని ప్రేమించడం ఏంటి? ఈ మాట నీకెవరు చెప్పారు? ఎవరో చెప్తే నేనెందుకు నమ్ముతాను? ఆ పోరియే చెప్పింది. అంటే మనం కాలేజీలో మాట్లాడుకోవడం పూరి చూసిందా? చూసింది. అది అలా చెప్పు. తను కావాలని అలా చెప్పింది. పూరికి ఉక్రోషం ఎక్కువ కదా. వాళ్ళింట్లో ఉంటున్న నేను నీతో మాట్లాడడం ఏంటి అన్న ఉక్రోషంతో చెప్పుంటుంది. ప్రేమంటే ఇది కాకపోతే అది, అది కాకపోతే ఇది అని ఎంచుకునే ఆప్షన్ కాదు బిందు. ఒకే ఒక్కసారి తీసుకునే డెసిషన్. నేను కాలేజీలో అన్న మాటలకి నా మనసు చాలా విలువలాడిపోయింది. నీకు సారీ చెప్పుకుందామని వచ్చాను. ఐఎమ్ సో సారీ బిందు. ఇంకెప్పుడు అలా నేను నిందించను. నిందించే అవకాశం కూడా రాదులే శివ. ఎందుకంటే ఈ ఇంటికి, నువ్వు ఉంటున్న ఇంటికి ఎంత దూరం ఉందో నీకు తెలుసు. బద్ధ శత్రుత్వానికి మా కుటుంబాన్ని ఒక ఉదాహరణ. అది కాక నువ్వు భూమి తమ్ముడివి.